హలో ఫ్రెండ్స్, మన హెల్త్ ఎయిడ్ మోర్కు స్వాగతం. ఫ్రెండ్స్, ముఖంపై ట్యాన్ని, నలుపుడి చాలా ఎఫెక్టివ్గా ఎలా తొలగించుకోవాలో మనం ఈ వీడియోలో తెలుసుకుందాం. ఫ్రెండ్స్, శరీర చర్మంతో పోలిస్తే ముఖ చర్మం చాలా ఎక్స్పోజ్ అవుతూ ఉంటుంది. దీని వలన ముఖం పైన డస్ట్, డెడ్ సెల్స్, ట్యాన్ వంటివి ఎక్కువగా ఏర్పడతాయి. అలాంటప్పుడు ఇంట్లోనే ఈ చిట్కాలను పాటించండి. ముఖంపై ఉన్న నలుపు, ట్యాన్ అంతా పోయి ముఖం తెల్లగా, కాంతివంతంగా మారుతుంది. ముందుగా చిట్కాకు కావలసినది టమాటా. టమాటా రసాన్ని చర్మానికి అప్లై చేసుకోవడం వలన చర్మంపై ఉన్న ట్యాన్ని, నలుపుని చక్కగా తొలగిస్తుంది. ముందుగా టమాటాని ఇలా సగానికి కట్ చేసి చక్కెరలో డిప్ చేసి తీసుకోండి. చక్కెర న్యాచురల్ ఎక్స్ఫోలియేట్గా పనిచేసి చర్మంపై ఉన్న డెడ్ సెల్స్ని, నలుపుని చక్కగా తొలగిస్తుంది. ఇలా చక్కెరలో డిప్ చేసిన సగం టమాటాను శుభ్రం చేసిన ముఖానికి బాగా అప్లై చేయండి. ఇక్కడ నేను చేతిపై అప్లై చేస్తున్నట్టు మీరు మీ ముఖాన్ని క్లీన్ చేసుకుని అప్లై చేసుకోండి. ఇలా ఒక 5 నిమిషాలు సున్నితంగా మర్దనా చేయండి. దీని వలన చర్మరంధ్రాలు డీప్గా క్లీన్ అవుతాయి. ఇలా అప్లై చేశాక మరో 10 నిమిషాలు అలాగే ఆగి ఆ తర్వాత నార్మల్ వాటర్తో కడిగేయండి. ఇలా టమాటా చక్కెరతో స్క్రబ్ చేసిన తర్వాత ఫేస్ ప్యాక్ వేసుకోవడం వలన ముఖంపై ఉన్న నలుపు, ట్యాన్ చక్కగా తొలగిపోతుంది. ముఖం చాలా క్లీన్గా, గ్లోయింగ్గా మారుతుంది. ఫేస్ ప్యాక్ అప్లై చేసుకోవడానికి ఒక గిన్నెలోకి 1 టీ స్పూన్ శనగపిండిని, 1/2 టీ స్పూన్ అలోవేరా జెల్, 2 టీ స్పూన్ల టమాటా రసాన్ని, 1/2 టీ స్పూన్ తేనె వేసి బాగా కలపండి. థిక్ పేస్ట్లా తయారు చేయండి. ఈ మిశ్రమాన్ని ముఖానికి బాగా అప్లై చేసుకోవాలి. ఒక 20-25 నిమిషాల తర్వాత కడిగేయండి. ఇలా మీరు 2 స్టెప్ని పాటించడం వలన ముఖంపై ఉన్న ట్యాన్, నలుపు, మృత కణాలు తొలగిపోయి ముఖం చాలా అందంగా, కాంతివంతంగా మెరిసిపోతుంది. ఇలా వారానికి 1-2 సార్లు చేస్తే చాలు, ఎంతటి నలుపు, మృత కణాలైనా తొలగిపోతాయి. ముఖం చాలా నునుపుగా, అందంగా తయారవుతుంది. మీరు అట్లీస్ట్ 1-3 వారాలైనా ట్రై చేసి చూడండి. మీ ముఖంలో వచ్చే మార్పుని చూసి మీరే ఆశ్చర్యపోతారు. ఈ చిట్కాలు బాగా పనిచేస్తాయి ఫేస్పై ఉన్న నలుపుని, డల్నెస్ని, ట్యాన్ని రిమూవ్ చేయడానికి. సో ఫ్రెండ్స్, ఈ బ్యూటీ రెమెడీ మీకు నచ్చితే ఒక లైక్ చేయండి. ఇలాంటి మరెన్నో సింపుల్ అండ్ ఎఫెక్టివ్ రెమెడీని తెలుసుకోవడానికి ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.